บายดี สบายดีพี่น้อง ตอนนี้บ่าวสมบูรณ์ก็มาอยู่ปั๊มน้ำมัน ปตท. อยู่เซโนเด้อพี่น้องเด้อ ว่าบ่าวสมบูรณ์กำลังสิเดินทางไปทางท่าแขกพี่น้องมื้อนี้เนาะ เก็บบรรยากาศแคมๆ ทางไปเลยพี่น้อง ตอนนี้บ่าวสมบูรณ์กำลังเดินทางเด้อพี่น้องเด้อ กำลังสิเดินทางพี่น้อง เปิดคลิปก็สิโล่งๆ หน่อยนึงพี่น้อง ทักทายสบายดีพี่น้อง เอฟซี ทุกท่านนะพี่น้องเนาะ ที่เข้ามาติดตามรับชมบ่าวสมบูรณ์พี่น้อง ตอนนี้กำลังเดินทางออกแต่ปั๊ม ปตท. นะพี่น้องเนาะ บ่าวสมบูรณ์กำลังสิเดินทางไปทางท่าแขกนะพี่น้องเด้อ ไปส่งเครื่องเนาะพี่น้องเนาะ ส่งขนมพี่น้อง ทักทายสบายดีพี่น้อง เดินทางคนเดียวได้พี่น้องวันนี้เนาะ จุดนี้ก็เป็นตลาดปีกไก่เซโนเด้อพี่น้องเด้อ ตลาดปีกไก่เซโนพี่น้อง ขุมลึกเนี่ย ขนาดทางใหญ่ดีได้พี่น้อง เป็นขุมเป็นบ่อมาเลย ว่า โอ้ สุดๆ โหดจริงๆ โหดนิดหน่อย ทางว่า ส่วนนี้ก็เป็นทาง 13 ใต้พี่น้อง กำลังแล่นขึ้นไปทางเวียงเด้อพี่น้องเด้อ นี่เด้อ ทางตัวนี้ เส้นทางผ่าตัวเมืองเด้อพี่น้องเด้อ ผ่าเมืองท่าแขกพี่น้อง บ่าวสมบูรณ์กำลังจอดรถท่าไฟแดงอยู่ กำลังสิแล่นตรงไปเนาะพี่น้องเนาะ ถ้าเลี้ยวขวาเข้าไปนี่เป็นท่าเรือเด้อพี่น้องเอ้ย ท่าเรือท่าแขกพี่น้อง ถ้าเลี้ยว ท่าเรือเนาะ นี่พี่น้อง แล่นตรงลงไปเลยเนาะ นี่สิเลี้ยวลงมา นี่สิเลี้ยวมาทางนี้ สิลงทางเมืองหนองบกพี่น้อง ลงทางเมืองหนองบกเลย เข้าสะหวันเลยพี่น้อง ถ้าเฮาเลี้ยวซ้ายลงไปมันสิลงทางเมืองเซบั้งไฟ นี่ก็เป็นตัวเมืองท่าแขก เห็นบ่ เฮือนซานพี่น้อง เห็นบ่ เป็นแบบว่าบูฮานเลย เขาสิรักษาไว้เลยพี่น้อง แบบเก่าๆ เนาะ ประเภทแบบคล้ายๆ กับไม้นำนะพี่น้องเอ้ย ท่าแขกนี่สิเป็นเอกลักษณ์ของเมืองท่าแขกเลยพี่น้องเอ้ย แบบนี้นะ สิเป็นเอกลักษณ์ของเมืองท่าแขกเลย งามเลยพี่น้อง เป็นธรรมชาติ แต่ก็ฟ้าฝนก็ครึ้มครึ้มพี่น้อง ไปผู้เดียวคือเก่า นี่นะ เครื่องคงเครื่องขายก็สิหมดแล้วพี่น้อง เหลือบ่หลายเนาะ เหลืออยู่ประมาณ 40-50 พวงนี่แหละ ส่วนนี้ก็เป็นสนามกีฬา เป็นสนามกีฬาทางอันแขวงคำม่วนพี่น้องเอ้ย สนามกีฬาเด้นี่ นี่ สนามกีฬาแขวงนะ นี่เด้ แม่นแล้ว เวลาเขาจัดกีฬากีฬามันมาจัดที่พี้เด้พี่น้อง จนตอนนี้บ่าวสมบูรณ์ก็กำลังเดินทางกลับพี่น้อง เดินทางกลับพี่น้อง บรรยากาศก็ว่าซุ่มซ่ำขนาดเลยพี่น้องเอ้ย ทางอันตัวเมืองท่าแขกเด้อพี่น้องเด้อ นี่กำลังสิลงไปแคมของนะ บ่าวสมบูรณ์จะไปส่งร้านอยู่ขนมแคมของนะพี่น้อง ส่วนนี้ก็เป็นบรรยากาศเนาะ ฝนตกไปนำพี่น้องเอ้ย ฝนตกตลอดเลย ตกแฮงอีหลี ตกแฮงเลยพี่น้อง นี่พี่น้อง อันนี้บ่าวสมบูรณ์กำลังสิลงไปทางพี้เนาะ นี่ก็เป็นท่าเฮือเด้อพี่น้องเด้อ นี่เด้อ เป็นท่าเฮือเมืองท่าแขกพี่น้องเอ้ย เส้นทางตัวนี้เนาะ บ่าวสมบูรณ์กำลังเดินทางไปพี่น้อง เพราะว่าแถวนี้สิเป็นเมืองเก่าเด้อพี่น้อง เมืองเก่าแถวนี้นะ ตอนนี้บ่าวสมบูรณ์กำลังแล่นลงไปพี่น้อง ลงไปพู้นฮอดท่าเฮือพู้นแหละเนาะพี่น้องเนาะ ไปเรื่อยๆ มันสิมีร้านส่งอยู่พี่น้องเอ้ย บ่าวสมบูรณ์ก็สิไปเสนอขนมขนมเนาะพี่น้องเนาะ กำลังลงไปพี่น้อง บ่าวสมบูรณ์ก็กำลังแล่นลงไปพี่น้อง อยู่แคมของพี่น้องเอ้ย ทักทายสบายดีพี่น้อง สบายดี บ่าวสมบูรณ์กำลังสิลงไปส่งเครื่องเนาะพี่น้องเนาะ ตอนนี้อยู่แขวงคำม่วนเด้อพี่น้องเด้อ ทักทายสบายดีพี่น้อง เอฟซีแขวงคำม่วนพี่น้องเนาะ เห็นกันก็อย่าลืมทักทายสบายดีได้เด้อพี่น้องเด้อ กำลังส่งขนมพี่น้อง ทางหลังนี่บ่ ทงแดงเหลืออยู่ประมาณทงสองทงก็สิเมือแล้วพี่น้อง เบิดแล้ว ขายดีแฮงพี่น้องเอ้ย ตอนนี้กำลังแล่นลงไปพี่น้อง สิไปตลาดนาโบลองเบิ่งเนาะ ว่าสิเป็นจั่งใดพี่น้อง บ่าวสมบูรณ์ยังบ่เคยเข้ามาจักเทื่อตลาดนาโบนี่ มีแต่ลงตลาดอันนั่นแล้วก็มาเลยพี่น้อง หลักสามบ่ ยังสิมาเลยแหละ ตลาดตัวนี้ก็ ไฟแดง ตอนนี้กำลังรอไฟแดงอยู่ ไปตำรวจเบิ่งอยู่พี่น้อง บางทีบ่าวสมบูรณ์อาจจะเดินขึ้นไปทางเมืองหินปูนลองเบิ่งพี่น้องเอ้ย ยังบ่เคยไปทางพุ้น จะลองเบิ่งพี่น้อง กำลังเดินทางไปพี่น้อง ลงไปตรงนั่นสิเป็นนั่นเด้พี่น้อง เป็นท่าเฮือเด้ ท่าเฮือของแขวงคำม่วนพี่น้อง มีบ่าวสมบูรณ์เลี้ยวขวามาก่อนเนาะ สิไปเบิ่งตลาด